అందరికీ హ్యాపీ పొంగల్. ఈరోజు అయితే మన తాటికల్లి చూపిస్తా చూడండి. పరపదాడి కల్లు ఇది చూడండి. మన పరపదాడి గోల ఎట్టుడే ఇచ్చిన చూడండి. కళ్ళు పరపదాటి కళ్ళు చూడండి ఎట్టుందో. మినిమం ఉంటుంది మన తాడంటే. ఇది సూపర్ ఉంటుంది. ఒకటే పెద్ద బాటిల్ అందుతుంది చూడండి. గోల చూంటే మస్తు అనిపిస్తుంది. అన్ని చెట్టు ఇలా వారి బాహుబలి చెట్టు, మన బాహుబలి చెట్టు ఇది. చిన్నగా ఉంటుంది కానీ పుచ్చిదే కానీ గట్టిది. ఇది లైక్ చేసి సబ్స్క్రైబ్ చేయరి. సంక్రాంతి పండుగ కళ్ళు కావాలంటే ఈ నెంబర్కి, నా నెంబర్కి కాల్ చేయరి.